ގޮތުގަ ކިހާ ދުވަހެއް ހޭދަކުރެވިއްޖެ؟ މި މަސައްކަތް އަޅުގަނޑު ކުރާތަން ވެދާނެ މިހާރު ގާތްގަނޑަކަށް 25ކަށް އަހަރު. ހުއްޓާނުލާ. ހުއްޓާނުލާ. ދެން މި އިތުރަށް މުސްތަގްބަލަށް ބަލާއިރު ފުޅާކުރަން ކޮން ކަންކަމެއްތޯ ކުރަން ބޭނުންފުޅު؟ މަސައްކަތް ފުޅާކުރަން ވިސްނާއިރު މީގެ މި ޒަމާނުގެ ގޮތަށް އަސްލު މީތި ބަދަލު ކުރަން އެބަޖެހޭ ހަމަ މުޅިން. އެގޮތަށް ބަދަލު ނުކޮށެއް މިހާރުގެ މި ޒުވާން ޖީލުގެ މީހުންނަކު މީތި ބަލާގަންނާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން.